27వ డివిజన్ రంగారెడ్డి నగర్ డివిజన్లోని వెంకట్రామరెడ్డి నగర్లో వెంకట్రామరెడ్డి నగర్ వెల్ఫేర్ అసోసియేషన్ ఎన్నికల్లో యువ నాయకుడు సతీష్ గట్టోజీ భారీ మెజారిటీతో గెలుపొందారు. వెంకట్రామరెడ్డి నగర్ వెల్ఫేర్ అసోసియేషన్ ఎన్నికల ఫలితాలు ఈ విధంగా ఉన్నాయి. ఉంగరం గుర్తు 210, కుండ గుర్తు 63, రోజ్ గుర్తు 58, దీపం గుర్తు 50, ఆటో గుర్తు 17. మొత్తం మెజారిటీ 147. ఈ రోజు జరిగినటువంటి వెంకట్రామరెడ్డి నగర్ వెల్ఫేర్ సొసైటీ వాళ్ళు నిర్వహించినటువంటి సమన్వయ కమిటీ ఆధ్వర్యంలో జరిగినటువంటి ఎలక్షన్ యొక్క రిజల్ట్స్ పూర్తయినాయి. కావున దయచేసి ఇది స్నేహపూర్వకంగా మర్యాదపూర్వకంగా నడిచినటువంటిది మాత్రమే కానీ ఇది కక్షాపూరితంగా జరిగినటువంటిది కాదు. దయచేసి అవన్నీ మనసులో పెట్టుకోకండి. ఎవరు గెలిచినా మనవారే, మన బస్తీ వారే. మన బస్తీ డెవలప్మెంట్ గురించి ఆలోచించడం జరుగుతుంది కానీ వేరే దాని గురించి ఆలోచించడం లేదు. ఎవరైనా 5 నిలబడినప్పుడు ఒక్కరు గెలవవలసిందే తప్ప 5 గెలిచేటువంటి ఛాన్స్ మనకు లేదు. కాకపోతే ఎవరికి ఎక్కువ తక్కువ అనేటువంటి దాని గురించి మీరు అనవసరంగా డిస్కషన్ చేసుకోకండి. మొత్తము మధ్యలో ఒక ప్రింటింగ్లో టోటల్ అకౌంట్లో 10 నంబర్స్ మిస్టేక్ వచ్చినాయి కాబట్టి తీసేస్తే 398 ఓట్లు పోలైనాయి. అందులో అన్ని ఓట్లు చెల్లుబాటు అయినాయి. ఏ ఒక్కటి కూడా వాళ్ళు వ్యతిరేకంగా కట్టలేదు. ఇక్కడ ఉన్నటువంటి ఒక్కొక్కరి యొక్క మెజార్టీని బట్టి మీరు కౌంట్ చేసుకుంటే 398 ఓట్లు రావడం జరుగుతుంది. దయచేసి ఇంకొకసారి స్పెషల్ రిక్వెస్ట్ ఏంటంటే ఏది మనసులో పెట్టుకోకండి. మళ్ళీ పొద్దున్న లేవగానే స్కూలే, బస్తే అన్నీ అదేవిధంగా యాజిటీస్గా నడుస్తాయి. కాబట్టి దయచేసి వినయపూర్వకంగా మీ అందరికీ నమస్తే చేస్తూ చెప్తూ ఉన్నాను. కాబట్టి ఇప్పుడు జరిగినటువంటి దాంట్లో మరి ఆటో గుర్తుగా ఉన్నటువంటి వెంకటేష్ గారికి 398 ఓట్లలో 17 ఓట్లు మాత్రమే రావడం జరిగింది. ఒకసారి క్లాప్ కొట్టండి ప్లీజ్. నెక్స్ట్ దీపం గుర్తుగా లేనటువంటి క్యాండిడేట్ గారికి 50 ఓట్లు మాత్రమే రావడం జరిగింది. నెక్స్ట్ థర్డ్ ప్లేస్లో ఉన్నటువంటి కింది నుంచి లెక్క పెడితే థర్డ్ ప్లేస్లో ఉన్నటువంటి రోజ్ ఫ్లవర్ పైన వెళ్ళేటటువంటి క్యాండిడేట్కు 58 మాత్రమే వచ్చాయి. కుండ గుర్తు పైన వెళ్ళేటటువంటి వారికి 63 పాయింట్లు మాత్రమే రావాలి. రింగ్ వారికి 210. మీకేమైనా లిస్ట్ ఇచ్చండి, వాళ్ళు వచ్చి తీసుకుంటారు. మళ్ళీ వాళ్ళు అన్న ఈరోజు పేరున ధన్యవాదాలు. నా మీద ఎవరైతే నమ్మకం పెట్టుకుని నాకు ఓట్లేసి ఈ పదవిని నాకు అప్పచెప్పి బాధ్యతను ఇచ్చారో వారి నమ్మకాన్ని ఎప్పుడు కూడా ఒమ్ము చేయకుండా అందరినీ కలుపుకొని, ప్రతి ఒక్కరిని కలుపుకొని బస్తీ డెవలప్మెంట్లో అందరినీ కూడా భాగస్వామ్యం చేసి నాకున్న ఈ పీరియడ్లో బస్తీ డెవలప్మెంట్కి ఎమ్మెల్యే గారితో పాటు కార్పొరేటర్ గారిని కలుపుకొని ఎంతో అందరూ కూడా ప్రతిష్టాత్మక తీసుకునేసి ఎన్నికలను మరి సతీష్ గట్టోజీ గారికి అధ్యక్ష పదవిని అప్పగించినందుకు ప్రజలందరూ కూడా సోదరులందరం కూడా ప్రత్యేక ధన్యవాదాలు తెలుపుతాం. ఇక ముందు మరి ఒక గ్రామంలో జరిగే సంక్షేమ కార్యక్రమాలు అన్నింటిలో కూడా మరి ప్రతి ఒక్కరిని కూడా కలుపుకుపోయేసి ఇప్పుడు నిలిచిన అభ్యర్థి ఎలాంటి గ్రూపులు లేకుండా వారందరినీ కూడా ఏకతాటితో తీసుకొచ్చి వారిని కూడా ఈ యొక్క డెవలప్మెంట్లో మమేకమై మరి అందరి అంగీకారంతో ఈ కార్యక్రమాన్ని కూడా మేము వెంకట్రామరెడ్డిలో మరి డెవలప్మెంట్కు మరి కృషి చేస్తామని మీ అందరికీ కూడా కృషి చేస్తామని ఈ యొక్క ఎన్నికలు మరి పోటీ చేసిన అభ్యర్థులకు కూడా ప్రత్యేక ధన్యవాదాలు తెలియజేస్తా ఉన్నాం. మరి భారీ మెజార్టీ ఇచ్చిన వెంకట్రామరెడ్డి గ్రామ ప్రజలకు మేము ఎంతో రుణపడి ఉన్నాం. తప్పకుండా ఈ యొక్క మాకు ఇచ్చిన గడువును ఈ యొక్క పీరియడ్ మాకు సమర్పించినటువంటి ఒక అవకాశాన్ని సద్వినియోగం చేసుకుంటూ
మరి మీరు ఊహించిన దానికంటే కూడా ఎక్కువ శాతం అభివృద్ధి మేము చేసి చూపిస్తామని కూడా సభ్యులకు పనిచేస్తూ ఉన్నాం. మేము చెప్పింది ఒకటి చేసేది ఒకటి కాకుండా చెప్పిన దానికంటే కూడా అధిక శాతము బస్సు అభివృద్ధికి మేము పాటుపడతామని మీ అందరికీ కూడా మనం చేస్తూ ఉన్నాం. सतीश ने रामनगर में बस्ती इलेक्शन में 5 उम्मीदवार ठहरा गए थे। 5 उम्मीदवारों में बम्पर मेजॉरिटी के साथ सतीश गट्टो जी हमारा भाई जीत हासिल करे और जो भी हार गए बोल के किसी भी नहीं बोल रहे, जिसका टैलेंट है उसके हिसाब से ठहरे लोग उम्मीदवारों में। आज से बस्ती में लड़ाई झगड़े ये उम्मीदवारों में भी नहीं रहता, खाली भाईचारा में काम करे थे और डेवलपमेंट में नया प्रेसिडेंट आज के बाद बस्ती को चेंज करने के लिए कोशिश करेगा। बस्ती का नाम आज बस्ती के लोगों को वेंकटरामरेड्डी नगर बस्ती के आवाम को शुक्रिया, एक बार शुक्रिया बात देते हुए थैंक यू, दिल से मुबारक, थैंक यू। అత్యధిక ఓటు వేసి గెలిపించినందుకు సతీష్కి ధన్యవాదాలు తెలుపుతూ, అలాగే అతని వెంట 5 మంది పోటీ పడ్డారు కాబట్టి వాళ్ళతోటి ఎవరికి ఏమీ గొడవలు లేకుండా మా సతీష్ గారిని ముందుకు తీసుకెళ్ళి జయప్రదం చేస్తామని కోరుతున్నాం.